เสน่ห์ อิ่มบุญสุ พาพี่พาน้องเลาะเบิ่งสวนสมุนไพรเด้อมื้อนี้เด้อ อยู่ข้างหน้าผมนี่คือกระแตไต่ขอนกับดอกของไทยะม่อม สมอไทย ต้นหางนกยูง นี่คือต้นหมากผู้หมากเมียเด้อ นี่คือต้นกาหลง โด่บ่ฮู้ล้มเด้อพี่น้องเด้อ นี่คือดอกของว่านเกาะเพชรนะ ต้นนาด ว่านเกาะเพชร นี่คือดอกว่านสังกรณี นี่คือว่านขี้เด้อ นี่คือพญากาสัก ตะไคร้หอม นี่คือกระเจี๊ยบ นี่คือสมอดีงู หรือสมอเตี้ยเด้อ อันนี้คือผลของเพิ่นพี่น้อง ผลของหมากสมอเตี้ย นี่คือรางจืด ปลูกไว้ มะม่วงหาวมะนาวโห่ สวนสมุนไพรตาเสน่ห์ปลูกไว้ ต้นอัคคีทวารเป็นลักษณะนี้เด้อ นี่ดอกหัวโล้นป่าพี่น้อง นี่คือต้นนาด สมุนไพรล้างไขมันในเส้นเลือดเด้อ นี่คือต้นโลกทะนงแดง ต้นพลังสร้างสรรค์ นี่คือต้นก้านกล้อง สกลนครเรียก กินกับไอ้ซุปหน่อไม้แซ่บเด้อพี่น้องนี่ ต้นพนมสวรรค์ เลาะเบิ่งสมุนไพรพี่น้อง นี่คือ ดีปลาช่อน กินกับลาบงัวแซ่บแซ่บพี่น้องนี่ บำรุงกำลังด้วย นี่คือโกฐจุฬาลัมพา ที่น้องดาด้าส่งมาให้แต่เมืองกาญพี่น้องตัวนี้ ก้างปลาขาว สมุนไพรช่วยงูสวัดเด้อตัวนี้ อันนี้สาคูใหญ่ กินได้อร่อย กระดุมเงิน สวนสมุนไพรปลูกไว้ ไทยะม่อม นี่คือ เกล็ดนิ่มหรือเกล็ดปลาช่อน หรือกาสามปีกเด้อ ที่หามาปลูกไว้พี่น้อง เนี่ย ที่หามาปลูกเอาไว้ นี่คือหมามุ้ยอินเดีย หมามุ้ยอินเดีย นี่คือไส้ตัน นี่คือรางแดงพี่น้องเนี่ย ใบรางแดงจะเป็นลักษณะนี้เด้อ นี่คือต้นงวงสุ่ม กระชายป่าเด้อ ส่วนนี้คือลูกเดือย เดือยหิน นี่คือต้นโคคาน แก้ปวดเมื่อย นี่คือ สังอินพระวาน สังวาลพระอินทร์ สังวาลพระอินทร์เพิ่งได้มาเมื่อเช้านี้ตัวนี้ นี่คือต้นเป้า กำลังเสือโคร่งเด้อนี่เด้อ กำลังเสือโคร่งเป็นลักษณะนี้ นี่คือกอย กอยป่า จะพาเลาะเบิ่งบ่เบิดดอกพี่น้อง มันต้องใช้เวลาจักมื้อสองมื้อถึงจะเบิ่งเบิดพี่น้องเอ้ย เพราะว่าผมปลูกหลายอยู่ นี่คือต้นสมัดใหญ่ นี่คือว่านขับปัสสาวะ นี่คือต้นพิษรักนะ ก่อนกินก่อนใช้ให้ศึกษาดีๆก่อนเด้อต้นนี้เด้อ เพราะว่าเพิ่นมีพิษนำ ต้นพิษรัก นี่คือคูนป่า ฟ้าหินแลบ ล้างไขมัน อันนี้ก้อมก้อยรสขอนอีกสายพันธุ์หนึ่งเด้อ คนละสายพันธุ์กับของหลวงปู่มั่นกิน คนละสายพันธุ์ตัวนี้ นี่คืออ้อยดำ ผมจะพาพี่พาน้องเลาะเบิ่งบ่เบิดพี่น้อง มื้อหน้าจะสิถ่ายให้เบิ่งอีกเด้อ นี่คือต้นมะกรูดเด้อ สมุนไพรช่วยลดความดัน มาโซนนี้คือ สวนสมุนไพรตาเสน่ห์คือว่าน มื้อหน้าจั่งสิพาเลาะ เลาะส่ำนี้ก่อนบ่นี่ เป็นไดพี่น้อง คือจั่งป่าดงดิบบ่ เหมือนป่าดงดิบไหม